أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال إني عبد الله آتاني الكتاب وجعلني نبيا. وجعلني مباركا أينما كنت وأوصاني بالصلاة والزكاة ما دمت حيا. وبرا بوالدتي ولم يجعلني جبارا شقيا. والسلام علي يوم ولدت ويوم أموت ويوم أبعث حيا. صدق الله العظيم. بسم الله، الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާ ކެބިނެޓް ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެންބަރުން، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ ހިންގުންތެރިން، ވައު ފުލްދޫގެ ލޮބުވެތި ރައްޔިތުން، މި އުފާވެރި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތުގަ އަޅުގަނޑަށް ލިބިފައިވާ އައިޓަމަކީ ޖަލްސާ ތަޢާރަފް ކުރުން. ޖަލްސާ ތަޢާރަފް މި ކުރަނީ އަޅުގަނޑު ވައު ފުލްދޫ ކައުންސިލް އިދާރާގެ އެސްޖީ. އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ވައު އަތޮޅު މަދަރުސާގެ ގްރޭޑް 9ގެ ދަރިވަރު އަޙްމަދު އަލްޔާން އާދިލް. މި ރަސްމިއްޔާތުގަ ދެން އޮތް ނަންބަރަކީ ހަމަ ޔަގީނުންވެސް ވައު ފުލްދޫގެ ލޮބުވެތި ޒުވާނުންނަށް ވަރަށް ހާއްސަ ނަންބަރެއް. އާދެ، އެއީ ވައު ފުލްދޫ ވޮލީކޯޓް ތަރައްގީކުރުމުގެ އެއްބަސްވުމުގައި ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ Minister of Sports, Fitness and Recreation އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އަދި ޕްރޮކްސީ ގްރޫޕް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝާހިދު. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ ޑިރެކްޓަރ. ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ އައިޓަމް، އާދެ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވައު ފުލްދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފުލިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ، އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑު ބައެއް ރަށްރަށަށް މި ފެށި ދަތުރުގަ އެންމެ ފުރަތަމަ މި އާދެވުނީ މި ރަށަށް. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފުލިދޫގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ވާނީ ރިޔާސީ އިންތިޚާބުގަ ބައެއް ކަންކަމުގަ ތިބޭފުޅުންނަށް ވައުދުތަކެއް ވެފަ. އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަކީ އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ހަމަ އެ ވައުދުތަކަށް ދޭންޖެހޭ ފުރިހަމަ ސަމާލުކަން ދީގެން، ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަސް ފުއްދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ވައުދުތަކެއް. މިއަދު މިރަށުގަ އެގޮތުން ފެށުނު ބައެއް މަސައްކަތްތައް އެއީ، އޭގެ ތެރެއިން ބައެއް މަސައްކަތް، ބައެއް ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް، ބަނދަރުގެ މަސައްކަތް އެއީ އޭގެ ތެރޭ ހިމެނޭ މުހިއްމު ކަމެއް. އަދި ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ފެށުނު މަސައްކަތް. މީ އަޅުގަނޑު ވެފަހުރި ބައެއް ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށްވެސް އިތުރު ކަންކަން ހުންނާނެ. އާދެ، މިތާގަ ދެންމެ މި ސޮއިކުރެވުނު ވޮލީ ކޯޓުގެ މަޝްރޫޢަކީ ވެސް އަޅުގަނޑު ވީ ވައުދެއް. އާދެ، އެހެންވީމާ، ބައެއް ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތަށް އެއްބަސްވުންތަކުގަ މިއަދު ސޮއިކުރެވިގެން މިދިޔައީ. އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ވީ ވައުދުގެ ތެރެއިން މިރަށުގަ އޭޓީއެމް ވެސް މިއަދު ހުޅުވިގެން މިދިޔައީ. އާދެ، އެހެންވީމާ، މި ކޮންމެ ކަމެއް ވެސް، މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ ފުލިދޫގެ ތަރައްގީއަށް، އަމިއްލަ ފަރުދީ ތަރައްގީ އަދި ރަށުގެ ތަރައްގީއަށް، މުޅި ރަށުގެ ތަރައްގީއަށް ވެސް ފައިދާވާނެ ކަންކަން. މީ ވަރަށް ބޮޑަށް ލޯކަލް ޓޫރިޒަމް ފުޅާ ވަމުން އަންނަ ރަށެއް. މިހާރުވެސް ގާތްގަނޑަކަށް 27އަކަށް ގެސްޓް ހައުސް އަދި މިހާރު ހުޅުވުމުގެ މަރުހަލާގަ އިތުރު 100 ވަރަކަށް އެނދު. އަމަލީ މަސައްކަތް އަޅުގަނޑު މި ރަށުގަ މިދިޔަ ކުޑަ ވަގުތުކޮޅު ތެރޭގަސް ފެނިގެން ހިނގައްޖެ ހިނގަމުންދާތަން. އާބާދީ ގޮތުން ރަށުގަ ބިން ފުރިފަ. އާބާދީއަށް ބޭނުންވާ ވަރަށް ބިމެއް ނުވެސް ނެތް. 15 ވަރަކަށް އަހަރުވީ ގޯތި ނުދެވޭތާވެސް. އެހެންވީމަ މިރަށުގެ ހާލަތު މީ އޮތްގޮތް. އަޅުގަނޑު އެހެންވީމަ އެގޮތުން ރައްޔިތުން އެދިގެން، ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ވައުދުވެފަ އޮންނާނެ ބިން އިތުރުކޮށްދޭން، ނޫނިއްޔާ ބިން ހިއްކުމަށް. އާދެ، ބަނދަރުގެ މަޝްރޫޢު ހިނގަމުން ދާއިރުގަ ބަނދަރުގެ މަޝްރޫޢާ ގުޅިގެން ބިން ހިއްކިގެން ދިޔުމަކީ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ކަންތައް އަޅުގަނޑަށް އެނގޭ. އާދެ، އަޅުގަނޑު އެ ވާހަކައެއް ދާންވެގެން މިއުޅެނީ. ބިން ހިއްކުން މަޝްރޫޢަކު މިއަދު އަޅުގަނޑު ސޮއެއްވެސް ނުކުރަން، އަދި އަމަލީ މަސައްކަތެއްވެސް ނުފަށަން. އެކަމަކު އެއީ އަޅުގަނޑު ވީ ދެންމެ މިދެންނެވި ފަދައިން ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު ވައުދު. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ވައުދުވީ ގޮތަށް، އަދި މިރަށުގެ ތަރައްގީއަށް އެންމެ މުހިއްމު މި މައްސަލަ ހައްލުކޮށްދިނުމަށްޓަކާ، ބަނދަރާ ގުޅިގެން ދާ ގޮތަށް މިރަށަށް 12 ހެކްޓޭރުގެ ބިން އިތުރުކޮށްދިނުމަށް މަޝްރޫޢެއް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން. އަޅުގަނޑަށް އެކަމަކު ޔަގީންކަމެއް ރައްޔިތުން ކިބައިން ބޭނުންވާނެ. މި ދޭތެރެއިން އެހެން ރަށެއްގަ އަޅުގަނޑުމެންނަށް ދިމާވި ކަމެއް، އަޅުގަނޑު ވީ ވައުދެއް ފުއްދުމަށްޓަކާ، ބިން ހިއްކުމަށްޓަކާ ސޮއިކުރެވިގެން ދިޔަ. އެހެން ނަމަވެސް ކަންތައްތައް ދިމާވި ގޮތުން އަޅުގަނޑުމެންނަށް އެ މަޝްރޫޢު ކުރިއަށް ގެންދެވޭ ގޮތެއް ނުވި. އަޅުގަނޑަށް ބޭނުންވޭ ރައްޔިތުން ކިބައިން ޔަގީންކަން. މިރަށުގެ ރައްޔިތުން އެންމެ ބޭނުންވާ މަޝްރޫޢަކީ މިއީކަން. ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ވޯޓެއް ނަގައިފިނަމަ، ހަމަ ބޮޑު މެޖޯރިޓީއަކުން ރައްޔިތުން ބޭނުންވާނެ ކަމެއްކަމުގެ ޔަގީންކަން ސަރުކާރަށް ބޭނުންވާނެ މިކަހަލަ ކަމެއް ކުރާއިރު. އަޅުގަނޑު ވީ ވައުދު ފުއްދަން އަޅުގަނޑު މިދެންނެވީ 12 ހެކްޓޭރުގެ ބިން ހިއްކަދޭނަމޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ބޭނުމެއް ނޫން މި މަޝްރޫޢުގަ ސޮއިކުރެވި ނޫނީ އަމަލީ މަސައްކަތް ފެށޭ ހިސާބަށް ދާއިރުގަ ދާދި މިދާކަށްދުވަހު އެހެން ރަށެއްގަ ދިމާވި ކަހަލަ ގޮތަކަށް މަޝްރޫޢު ކެންސަލް ކުރަން ޖެހި އެކަހަލަ ކަންތައްތަކެއް ވާކަށް. އެހެންވީމަ، ރައްޔިތުންގެ މި އެއްބާރުލުމާއެކީގަ، އެއްބައިވަންތަކަމާއެކީގަ ރައްޔިތުން އެދޭ ގޮތް ސަރުކާރަށް ލިޔެކިޔުމުން ކައުންސިލް މެދުވެރިކޮށް ފޮނުވައިދިނުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އެއީ އަޅުގަނޑު ހިތުން ތިބޭފުޅުން ވެސް ބޭނުންވާނެ ކަމެއް. އެހެން ބަޔަކު މި އަތޮޅު ތެރޭގަ މިސާލަކަށް ތިބޭފުޅުންގެ ރަށަށް ބޭނުންވާ ބިން ހިއްކުމާ ދެކޮޅަށް މަސައްކަތެއް ކޮށްފިއްޔާ، އެކަމަށްޓަކާ ވެސް ދެއްކެން އޮންނާނެ. ލިޔުމަކަށް ވާނެ ލިޔުން. އެހެންވީމަ ކައުންސިލް މެދުވެރިކޮށް ރައްޔިތުންގެ ބަސް، ރައްޔިތުން ބޭނުންވާ ކަން މި ކަމަށް އިނގޭނެ ކަހަލަ ލިޔުމެއް ސަރުކާރަށް ފޮނުވައިދިނުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އަޅުގަނޑު މި ވައުދުވީ ދެވަނަ ފަހަރަށް އަދަދާ އެއްކޮށް 12 ހެކްޓޭރު ބިން ހިއްކުން ބަނދަރާ ގުޅިގެން ހިއްކަދޭނެ ކަމަށް. އެކަމު މިކަމަށްޓަކާ އަޅުގަނޑަށް މި ލިޔުން ފޮނުވައިދިނުމަކީ ވަރަށް އެދޭ ކަމެއް. އެކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ދާދި އަވަހަށް މާ ލަސްތަކެއް ނުކޮށް އެފަދަ ލިޔުމެއް ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް ފޮނުވައިދިނުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އޭރުން އަޅުގަނޑު ހިތުން މިކަހަލަ ކަމެއް ދެން އެހެން ރަށްރަށުގަ ދިމައެއް ނުވާނެ. މި ދޭތެރެއިން ދިމާވި ކަހަލަ ކަމެއް. އަޅުގަނޑު އަންޑަސްޓޭންޑް ވޭ މިކަހަލަ ލޯކަލް ޓޫރިޒަމްގެ ރަށެއްގަ ބީޗްގެ މީގެ ރީތިކަން، ފަޅުގެ ރީތިކަން އެއީ ކިހާވަރެއްގެ މުހިއްމު ކަމެއްކަން. އެހެންވީމަ އެކަމަށް ތިބޭފުޅުން ވިސްނަވާނެ. އެހެންވީމަ އެކަން ޔަގީންވާނެ ގޮތަކަށް މި މަޝްރޫޢު ގެންދަން އަޅުގަނޑު ވެސް ބޭނުން. އާދެ، އެހެންވީމަ މިއަހަރު ނިމި، މިއަންނަ އަހަރު ކުރީކޮޅުގަ މި އަމަލީ މަސައްކަތް ފެށުމަށް އަޅުގަނޑު ބޭނުން މަސައްކަތް ކުރަން. ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފަށަން އަޅުގަނޑު ބޭނުން. އެހެންނަމަވެސް މިކަމަށްޓަކާ ތިބޭފުޅުންގެ ބަސް ލިޔެކިޔުމުން ފޮނުވައިދިނުމަށް އަޅުގަނޑު އެދެން. އާދެ، ކޮންމެ ގޮތެއްސް ބަނދަރުގެ މަޝްރޫޢު މިހާރު މި ފެށިގެން މިދިޔައީ. އިރާދަކުރެއްވިޔާ ވަރަށް ބާރަށް ދާނެ. ބަނދަރު ހެދިގެން ދާއިރުގަ ބަނދަރުގެ ގިނަ ސައިޑްތައް ނޫނިޔާ ވީހާވެސް ގިނަ ފަރާތްތަކެއް އެއީ ބޭނުން ހިފޭ ގޮތަށް ވީހާވެސް ޖާގަ ތަނަވަސްވާނެ ގޮތަށް ބަނދަރު ބޭނުން ކުރެވޭނެ ގޮތަށް ޑިޒައިން ކުރެވިގެން ދާނެ. އެހެންވީމަ، މި ހެދޭ ބަނދަރަކީ ތިބޭފުޅުންނަށް އެންމެ ބޭނުން ހިފޭ ކަހަލަ ބަނދަރަކަށް ވާނެ އިރާދަކުރެއްވިޔާ. އާދެ، އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ލޯކަލް ޓޫރިޒަމްގެ ވަރަށް މުހިއްމު ރަށެއް މީ. ވަރަށް ބޮޑު އަދަދަކުން ޓެކްސް އެބަ ދައްކަވާ ރައްޔިތުންގެ ފަރާތުން ޓޫރިޒަމް ދާއިރާއިން ޓީޖީއެސްޓީ. އެ މިހާ ބޮޑު ކޮންޓްރިބިއުޝަނެއް ރާއްޖޭގެ އިކޮނޮމީއަށް ކުރަމުންދާ ރަށަކަށްވާއިރު، މިރަށުގަ މިހާ ބޮޑު އަދަދަކަށް އެމެރިކާ ޔޫއެސް ޑޮލަރު ދައުރުވަމުން ދާއިރުގަ، މި ދާއިރާ އިތުރަށް ކުރިއެރުމަށްޓަކާ ތިބޭފުޅުންނަށް ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑުތަނުން ފަސޭހަވެގެން ދާނެ މިއަދު ހުޅުވިގެން ދިޔަ އޭޓީއެމްއާ އެކީގަ ޔޫއެސްޑީ ޑޮލަރ އޭޓީއެމްއެއް ވެސް ހުރި، ބެހެއްޓިގެން ދިޔުން. އެ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު މާޗު މަހުގެ ކުރިން މިރަށުގަ ޑޮލަރ އޭޓީއެމްއެއް ބަހައްޓާނެ ކަމަށް ޔަގީންކަން ދެން. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރު ވޮލީ ކޯޓު އެ އަޅުގަނޑު ވީ ވައުދު. ދެން ފުޓުބޯޅަ ދަނޑެއް އަޅަން ވައުދުވި. އެހެންނަމަވެސް މިރަށުގަ ބިމެއް ނެތް، އެވަރުގެ ބިމެއް. އެހެންވީމަ މިވަގުތަށް ވޮލީ ކޯޓު ކައިރިން އިރާދަކުރެއްވިޔާ ފުޓްސަލް ދަނޑެއް އަޅުގަނޑުމެން ވޮލީ ކޯޓް ފުޓުބޯޅަ ދަނޑަށް ކަނޑައަޅާފައި ބަޖެޓުގެ ތެރެއިން އެޑްޖަސްޓް ކޮށްފަ ފުޓްސަލް ދަނޑެއް އިރާދަކުރެއްވިޔާ މިރަށުގެ ޒުވާނުން ކުޅުމަށްޓަކާ މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން މަސައްކަތް ފަށާދޭނެ ކަމަށް ޔަގީންކަން ދެން. އާދެ، މިއަދު މި ސޮއިކުރެވުނު، މިއަދު މި ފެށިގެން ދިޔަ ސިއްހީ މަރުކަޒަކީ މިރަށުގެ އާބާދީއަށް ބޭނުންވާ ވަރާ އަދި މިރަށުގެ މި ޓޫރިޒަމަށް ބޭނުންވާނެ ވަރަށް މިހާރު މިރަށުގެ މި ފުޅާވަމުންދާ ޓޫރިޒަމަށް އެކި ބޭނުންތަކަށް މިރަށަށް އަންނަ ގާތްގަނޑަކަށް 1200އެއްހާ މީހުން މިރަށް ބޭނުން ކުރޭ ރައްޔިތުންގެ އިތުރަށް، ރައްޔިތުންނާ އެކީގަ ޖުމްލަ އެ މިވަރުގެ އާބާދީއަކަށް ބޭނުންވާ ވަރުގެ ސިއްހީ މަރުކަޒެއް އިރާދަކުރެއްވިޔާ މި އެޅިގެން މި ދަނީ. 10 ވޯޑު އެނދާ ޕްރައިވެޓް ރޫމްތަކަށް، ކޮންސަލްޓޭޝަން ރޫމާ، ދެން ގޮސް ލޭބާ، ޓްރިއާޖާ ހުރިހާ އެއްޗެއް ހިމެނިގެން ގާތްގަނޑަކަށް 20އަކަށް އެނދުގެ ދެބުރިއަށް ހުންނަ ޒަމާނީ ސިއްހީ މަރުކަޒެއް މި އެޅިގެން ދަނީ. އިރާދަކުރެއްވިޔާ އޭގެ ފައިދާ އާއްމު ރައްޔިތުންނަށް އަދި ވިޔަފާރި، ޓޫރިޒަމްގެ ވިޔަފާރިއަށް ވެސް ތިބޭފުޅުންނަށް ހަމަ ކޮންމެ ގޮތެއް ވެސް މިރަށަށް އޭގެން ފައިދާ ވާނެ ކަހަލަ ޔަގީންކަމެއް އަޅުގަނޑު އޭގެން ދެން. އާދެ، ތައުލީމީ ދާއިރާއަށް ބަލާއިރު، މި ސްކޫލް މީ ވަރަށް ދުވަސްވީ ސްކޫލެއް. ސްކޫލްގެ ކައިރި، ސްކޫލްގެ ގޯތިތެރެ ހަދަން ފަށާ މިރަށް މަޝްރޫޢު ނިމުމަށްޓަކާ، ހުއްޓިފަހުރި މަޝްރޫޢު ނިމުމަށްޓަކާ އަޅުގަނޑު މިހާރު މިއޮތީ މަލްޓިޕާޕަސް ހޯލް މަސައްކަތް އެމްޓީސީސީ ހަވާލުކޮށްފަ. އެބޭފުޅުން މިހާރު ބަނދަރުގެ މަސައްކަތާއެކީގަ މޮބިލައިޒް ކޮށްފައި ވަނީ. އެ އިރާދަކުރެއްވިޔާ ދެން އެ މަސައްކަތް ހިނގައިގަނެގެން ދާނެ. އެތަން ނިމުނީމަ ހަމަ ޔަގީނުން ވެސް ސްކޫލަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އެއީ އަދި އަޅުގަނޑުމެން ނިންމާލާ ހިސާބެއް ނޫން. އިރާދަކުރެއްވިޔާ މަލްޓިޕާޕަސް ހޯލާ އެކީގަ އިތުރު ކަންކަން މިއަންނަ އަހަރު އަޅުގަނޑުމެން ސްކޫލާ އެޑިއުކޭޝަން މިނިސްޓްރީއާ ވާހަކަ ދެކެވިގެން، ސްކޫލްގެ އިންފްރާސްޓްރަކްޗަރއަށް އިތުރު ކުރިއެރުން ގެނައުމަށް މަސައްކަތްތަކެއް ރާވާނަން މިއަންނަ އަހަރުގެ ބަޖެޓްގެ ތެރެއިން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މިރަށުގެ ތައުލީމީ ދާއިރާއަށް ވެސް ކަންތައްތައް އަޅުގަނޑުމެން މިގޮތަށް ރާވާފަ މިއޮތީ. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ދަންނަވާލި ކަންކަން ކުރިއަށް ދާނެ. އަޅުގަނޑު މިރަށުގެ މި ރަށްގިރުން މައްސަލައަށް އަދިވެސް ރަނގަޅު ހައްލެއް ނާދޭ. ބިން ހިއްކުމާ އެކީގަ ރަށްގިރުން މައްސަލަ ހައްލު ކުރުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރަނގަޅު ދާއިމީ ހައްލަކަށް ވާނެ ވެސް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ، ލިޔެކިޔުމުން ފޮނުވައިދޭ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ދާދި އަވަހަށް ބިން ހިއްކުމުގެ މަސައްކަތް ފަށާނެ ދޭނެ ކަމުގެ ޔަގީންކަން އަދިވެސް ދެން 12 ހެކްޓަރުގެ ބިން. އެ ވާހަކަކޮޅާއެކީ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. އެތަކެއް ބޭފުޅުންނެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ނެތި ހަމަ ޔަގީނުންވެސް މިފަދަ ރަސްމިއްޔާތެއް ފުރިހަމަވެގެން ނުދާނެ. ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވާނީ ވާވު ފުލްދޫ ކައުންސިލް އިދާރާގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު އިމްތިޔާޒް. ކައުންސިލް ރައީސް މުޙައްމަދު އިމްތިޔާޒް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް އާދަމް ޒާހިރު، Minister of Cities, Local Government and Public Works އަލްފާޟިލް އާދަމް ޝަރީފް، ފުލިދޫގެ އިސް ރަށްވެހިން، ސަރުކާރުގެ ވުޒާރާތަކުގެ ހިންގުންތެރި ވަޒީރުންނާ އިސްވެރިން، ފުލިދޫ ކައުންސިލް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ލޮބުވެތި މެމްބަރުން، ފުލިދޫގެ އިދާރާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން، ވާވު ފުލިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވާވު ފުލިދޫއަށް ވަރަށް ތާރީޚީ ދުވަހެއް، ވާވު ފުލިދޫއަށް ވަރަށް އުފާވެރި ދުވަހެއް. މިއަދު ޚާއްޞަވެގެންވާ މައިގަނޑު ދެ ސަބަބެއް، ޚާއްޞަވެގެން ދާ މައިގަނޑު ދެ ސަބަބެއް އަޅުގަނޑު ދަންނަވާލާނަން. ދިވެހިރާއްޖެ މިނިވަން ދެފުށް ފެންނަ އިންތިޚާބުތަކަށް ހުޅުވިގެން ދިޔަ ފަހުން ރިޔާސީ އަދި ރައްޔިތުންގެ މަޖިލީސް އިންތިޚާބެއްގެ ކެމްޕޭނަށް ނޫން ގޮތަކަށް ރައްޔިތުން އިންތިޚާބު ކުރައްވާފައިވާ ރައީސަކު ވާވު ފުލިދޫއަށް ވަޑައިގެންނެވި މީ ފުރަތަމަ ފަހަރު. މިކަމުން ދޭހަވެގެން ދަނީ، ރައްޔިތުންގެ ކަންބޮޑުވުން ގާތުން އަޑުއެއްސެވުމާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދާ ދެއްވުމަށް ރައީސްގެ ހިތްޕުޅުގަ އޮތް ޝައުގުވެރިކަމާ، އެކަމަށް ދެއްވާ އަހައްމިޔަތުކަމާ އަދި މި ބޭނުންފުޅުވާ މިންވަރު. އަޅުގަނޑު ވާވު ފުލިދޫ ކައުންސިލްގެ ނަމުގަ އަދި ވާވު ފުލިދޫ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. ރައީސްގެ މި ދަތުރުފުޅުގަ އަޅުގަނޑުމެންގެ މި ދާއިރާގެ މެމްބަރ އަދި ކައުންސިލްގެ މި ގައުމީ ކަންކަން ރާވާ ހިންގުމުގެ މަސައްކަތް ކުރައްވާ އެންމެހާ ވަޒީރުން ބައިވެރިވެވަޑައިގަތުމަކީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުރިން މި ދެންނެވުނު ހަގީގަތަށް ލިބިގެންދާ އަލިގަދަ ހެއްކެއް. މި ރަށުގެ ތަރައްގީއަށް ރައީސާ އަދި މި ވަޒީރުންގެ ހިތުގަ އެއޮތް މި ޝައުގުވެރިކަން. އެހެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފުލިދޫގެ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި އެމްޕީ އަދި ދައުލަތުގެ ވަޒީރުންނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަދި މިއަދަކީ ވަރަށް ގިނަ ދުވަސްތަކަކަށް ޖަމާވެފަ ހުރި ފުލިދޫގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކުގެ ތެރެއިން ގިނަ ކަންތައްތަކަށް ހައްލު ހޯދާ ދެވުމުގެ މަސައްކަތް ފެށިގެން ދިޔަ ދުވަސް. މިއަދު ފުލިދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެން ހިނގައްޖެ. އަދި އަންނަ އަހަރުގެ މާޗް ހިސާބުގަ ހަމަ ޑޮލަރުވެސް ޖަމާ ކުރެވޭނެ ގޮތަށް އެ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވާނެ ކަމަށް ރައީސް ވިދާޅުވެއްޖެ. މީ ވަރަށް އުފާވެރި ޚަބަރެއް. އަދި ހަމަ އެއާއެކު އައު ސިއްހީ މަރުކަޒެއްގެ ބިންގާ އެޅިގެން ހިނގައްޖެ. އަދި ހަމަ އެއާއެކު ލަފާފުރުމާ ދިމާވެފައިވާ ދަތިތައް ފިލުވުމަށް ބަނދަރުގެ މަސައްކަތް ފެށިގެން ހިނގައްޖެ. އަދި އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް ރަށުގެ ޒުވާނުން ކުޅިވަރު ކުޅެވޭނެ ގޮތްތަކަށް ކުރި އުއްމީދުތަކުގެ ކުލަޖެހުމުގެ ފެހި ސިގްނަލް މިއަދު ލިބިގެން ހިނގައްޖެ. އަދި ރައީސްގެ ވާހަކަފުޅުގަ އަޅުމެންގެ ބަހެއް، ރައްޔިތުންގެ ބަހެއް ލިބުނުހާ އަވަހަކަށް މި ބިން ހިއްކުމުގެ މަޝްރޫޢު ވެސް ކުރިއަށް ގެންދާނެކަން ދަންނަވާފަ ވަނީ. އެހެންވީމަ މިދެންނެވި ހުރިހާ ސަބަބުތަކަށްޓަކާ މިއަދަކީ ވާވު ފުލިދޫއަށް ވަރަށް އުފާވެރި ދުވަހެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. އަދި އެއްފަހަރު ރައީސަށާ ދައުލަތުގެ މިނިސްޓަރުންނަށް އަދި އަޅުމެން ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ދާއިރާގެ އެމްޕީއަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ކައުންސިލްގެ ނަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ރާއްޖެއަށް މަނިކުފާނުގެ ޒަޢާމަތުގަ މިގެނެވޭ ތަރައްގީ މައުނަވީ ގޮތެއްގަ ފުރިހަމަވެގެންދާނީ ރަށްރަށުގަ ގާއިމްކުރެވިފައިވާ ކައުންސިލްތަކުގެ ހިންގުން ވެސް ހަރުދަނާ ކުރެވިގެން. މިދެންނެވި ހިންގުން ހަރުދަނާކޮށް ވީހާވެސް އަދި ފެންވަރު ރަނގަޅު ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށް ކައުންސިލްތަކަށް ބޭނުންވަނީ ހަރުދަނާ އޮނިގަނޑުތަކުގެ ތެރެއިން ފަހިވާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ އަދި އެހެނިހެން ދާއިރާތަކުން ވެސް މަސައްކަތްކުރުމުގެ މިނިވަންކަމާ ފުރުޞަތުތައް. ސިޔާސަތުތައް އެކުލަވާލުމާ، ޕްލޭންތައް އެކުލަވާލުމުގެ ލަފަޔާ، މަޝްވަރާޔާ، ތަޖުރިބާޔާ، ތަމްރީނުގެ ފުރުޞަތުތައް. އަދި ކައުންސިލްތަކުން ކަންކަމުގަ ކަސިޔާރުވެގެން ދާ ހިނދުގަ ކައުންސިލްތައް ހަމަމަގަށް އެޅުވޭނެ ރަނގަޅު އިންތިޒާމްތަކެއް، ނިޒާމްތަކެއް. ކައުންސިލް ހިންގުމުގެ ދުވެލި މަޑުވެ، އަދި ފޯރުކޮށްދޭ ޚިދުމަތް ހުއްޓޭ ފަދަ ބަދަލުތައް ގާނޫނީ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ގެނައުމަކީ ކައުންސިލްތަކަށް ލިބިގެންދާނެ ނިކަމެތި ކަމެއްކަމުގަ އަޅުން ފާހަގަކޮށްލަން. ކައުންސިލްތަކުގެ ހިންގުމާ ގުޅިފައިވާ ގާނޫނު ކަމުގައިވާ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު ބައެއް އިސްލާހުތަކުގެ ސަބަބުން ދަތިތަކެއް މި ކައުންސިލަށް ވެސް ވަނީ ދިމާވެފަ. އަޅުމެންގެ އެއް ޚިދުމަތް މިހާރު ވަނީ މިދެންނެވުނު ބައެއް އިސްލާހުތަކާ ހުރެ ހުއްޓިފަ. އަދި ހަމަ އެއާއެކު އަޅުމެން އާމްދަނީ ހޯދުމަށް ކުރަން ކަނޑައަޅާފައިވާ އެއް މަސައްކަތަކަށް މިހާރު މިވަނީ މަޑުޖެހުން އައިއްސަ. އަޅުމެން ކައުންސިލުން އެދޭ އެދުމަކީ މި ކަމާމެދު ހަމަ ރައީސް ވެސް ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަވާ ވަޑައިގަތުން. އަދި އަޅުމެންނާއެކު މި މަޝްވަރާ ކުރެވޭނެ ޖާގަ ދެއްވާ މިކަންކަމަށް މި އެކަށޭނަ ހައްލު ހޯދާ ދެއްވުން. އަޅުން ގަބޫލުވެސް ކުރައްވަނީ ހަމަ ރައީސް މި މަސައްކަތް އަޅުން މި ދަންނަވާ ގޮތަށް މި އެދޭ ގޮތަށް ކުރައްވާނެ ކަމަށް. ފަހު ވާހަކައަކަށް އަޅުން ހަމަ މި ރައީސްގެ ދަތުރުފުޅުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ ރަށުގެ އިދާރާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން އަދި ވަކިން ޚާއްޞަކޮށް ކައުންސިލްގެ އިދާރާގެ ހީވާގި މުވައްޒަފުން ކުރެއްވި މަސައްކަތާ އަދި ރަށުގެ މި އިންތިޒާމްތަކުގަ ބައިވެރިވި ހުރިހާ ޒުވާން ބޭފުޅުންނަށް ކައުންސިލްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަށުގެ އަދި ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް ރައީސް އަދި ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތަކުގަ މާތް ﷲ ބަރަކާތް ލައްވުން އެދި ދުޢާ ކުރަން. މި ރަށުގަ މި ފެށިގެން ދިޔަ ތަރައްގީގެ މަޝްރޫޢުތައް ބާރު ދުވެލީގަ ގޮސް ނިންމާލުމުގެ ހެޔޮ ތައުފީގު މިންވަރު ކުރެއްވުން އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި އުފާވެރި ރަސްމިއްޔާތު މިހާރު މި ވަނީ ނިމުމަކާ ގާތްވެފަ. ރަސްމިއްޔާތު ނިންމުން އޮތީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގައި ބައިވެރިވެ ވަޑައިގެންނެވުމަށް ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ އިސްރާ.